뒤돌아봤을 때 생각보다 멀리 와 있었어. 난 혼자였고 문득 겁이 났지. 내가 날 봤을 때 지쳐있단 사실 몰랐었어. 난 외로웠고 문득 겁이 났지. 넌 잘하고 있어. 헷갈릴 때면 여태 그랬던 것처럼 그냥 go. 너답게 해. 너는 너를 알아. 연습했잖아 한 수천 번은 말야. 좌절 한두 번 이젠 시시해. 원래 기회라는 건 인생의 위기에 넌 알잖아 다시 일어나는 법. 천국 여행 간다면 어서 싹 carry on. 멈추지 마라 아직 할 일 많아. 뒷바라지 하는 부모님의 사진 봐. 넌 동생들의 거울이자 가족들의 별. 네가 잠을 줄여야만 그들이 편하게 숙면. 야 이 병신아 티 좀 내지마. 마음 단단히 먹어. 알아 외롭지만 견뎌내야 돼. 눈물 흘리냐 사내 새끼가 꽂고 치고 다시 들어 책임감. 아무것도 보기 싫었을 때 억지로 눈을 부릅뜬 건 그냥 겁나서 덜컥 겁이 나서 그래. 에어 아무 말도 하기 싫었을 때 일부러 목소리 높인 건 There is no other reason. 겁이 나, 난 겁이 나 yeah. 이 버릇처럼 말해서 언제나 나는 나를 믿어. 상대는 없다며 but then I was in my mirror. 계속된 싸움에 이성을 잃었었나봐. 내가 날 죽였어 엄마도 내 눈치를 봐. 대중의 관심을 받는 게 CCTV 속에 사는 게 한 곳만 죽어라 팠는데 그게 내 무덤이 될 수도 있다는 게 무서웠어. 아버지 날 보고 있다면